บางทีก็สร้างประเด็น หาประเด็นให้คนว่าให้ พอได้ทำคลิปโดยที่ไม่ต้องลงทุน เพิ่นว่านะ มันบ่แม่นจั่งซั้นได๋ ถ้ามันบ่มีคอมเมนต์เว้า เฮาได้สิออกมานั่งเว้า คือในกรณีเฮาซื้ออาหารแมวนี่แหละ ซื้ออาหารหมานำเด้อ แล้วก็เอาให้ผัวกิน แบบนี้ล่ะ แบบนี้บ่เขาเอิ้นสร้างประเด็นนะ ข้อยบ่เคยกินอาหารหมาอาหารแมว ถึงสิทุกข์ก็คือสิบ่กินดอก แม่นสิบ่มีเงินซื้อข้าวสารกินก็คือสิบ่กินดอกอาหารแมวนะ อาหารหมานะ เอาไว้ให้เจ้ากินซะ เจ้าผู้มักกินหญ้านะ เอาไว้ให้คนคอมเมนต์ซะเด้อพี่น้อง ข้อยบ่ได้เคยมาสร้างประเด็นว่าบ่มีคอมเมนต์หรือว่าจั่งใดล่ะติมานั่งเว้า บ่แม่นได๋ ทุกอย่างมีคอมเมนต์ ทุกอย่างมีข้อมูลได๋ เอามานั่งเว้า บ่ได้เว้ามั่วซั่วคือช่องอัน พวกตอแหลช่องแซงอะนะ อีปอบ มึงนั่งด่าเนาะ อีเพจ บ่แม่นมานั่งเว้าใส่ร้ายใส่ไฟเรื่องบ่มี คือจั่งว่าหนีออกจากห้องจากหอนี่แหละ ย้านหยัง คือจั่งซี้ล่ะกรณีแบบนี้ ก็มึงกุเรื่องขึ้นมาสร้างเว้าเองนี่ล่ะ ช่องแซงน่ะมันตอแหล ซุเจ้าฮู้จักว่าซุเจ้าก็อยากกินหลายหญ้า เป็นคนบ่แม่นบ่ เป็นควายบ่แม่นบ่ เป็นคน ตอก็สิบ่ตอส่ำมึงดอกติ อีเปรต รวยกินข้าวเจ้าข้าวสารคือกันล่ะวะ กินข้าวเกรดใดซุเจ้าผู้รวยนะ ถามแน่ คนจนแบบข้อย ข้อยก็กินข้าวหอมมะลิได้ข้าวเจ้า ดื้อขี้กูนี่ หอมมะลิ โล 50 บาท 60 บาท ข้อยก็ซื้อกินได้ คนจนคือข้อยนะ ข้าวเหนียวราคาส่ำบ้านส่ำเมืองเขาจ้ะ ข้าวแหล่ๆแดงๆ ข้อยก็บ่กิน ข้อยกินบ่ได้ อีคุย กูเหม็นขี้แก้ว อย่ามาเว้า ไปหาตูดกิน ไปหาขอกินอยู่ อย่าขี้โม้ ราคาทองคำคือสิบ่ซื้อมาแดก ขี้ อย่ามาโม้ ของหมาคือของหมา ได้ตูดเขาหายืมหาตูดขอกินอยู่ อย่าเว้า อย่าเว้า เกรดมาม่า อย่าเว้า กินเกรดปกติอยู่ ถึงสิจนก็ได้ หาขอหาตูดกินเฮียนอันนี้นี่ มาหาขี้โม้ เขาเกรด A เกรดบ่ A เกรด B เกรดบ่ C เคยซื้อให้ผัวเจ้ากินบ่ เคยสวมเขาให้ผัวบ่ สวมเขาให้ผัวอะไรเลย ซื้ออาหารหมาให้ผัวกินบ่ เคยแบบนั้นบ่ จั่งว่าบอกมาแนะนำให้ข้อยซื้ออาหารหมามาเผื่อผัวนำ เผื่อสิได้กิน ก็สิแม่นครอบครัวสูตั๋ว ก็ส่วนมากเรื่องแบบนี้มีแต่ครอบครัวสูที่อุปโลกสร้างขึ้น สวมเขาบ่สวมเขา ผัวเมียปากัน ผัวแม่เอาลูก ลูกเอาผัว ผัวเอื้อยเอาผัวน้อง ผัวน้องเอาผัวเอื้อย ในเมื่อมันบ่ให้เกียรติเฮา เฮาสิให้เกียรติผัวมันเฮ็ดหยังล่ะ แม่เอาลูก ลูกเอาลูกเขย ลูกเขยเอาแม่ เอื้อยเอาน้อง น้องเอาเอื้อย ก็ครอบครัวสู อีหน้าแลขี้ตะตู หน้าลายขี้ตะตู โอ้ย ข้อยเป็นคนที่ควบคุมอารมณ์บ่ค่อยอยู่จ้ะ ได้ยินหยังหรือว่าเฮ็ดหยังอันที่ว่าขัดหูขัดตา ข้อยก็โมโหขึ้นง่ายโลด พุ่น พุ่นไปสอนอีลิงเว้าพุ่น มึงอย่าแม่นน้ำหมอนคือหมา แหะ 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 อยู่นี่อีเปรต คำว่ามารยาทเป็นอะไรที่ถ้าข้อยโมโหมา ของอันเทื่อข้อยอยากโยน ข้อยก็โยนโลด ข้อยบ่ได้คิดเสียดาย น่ะ สันดานมึงชั่วอีเปรต ถ้าพ่อใหญ่เพชรเว้าบ่ถูกใจ น่ะ เพิ่นว่าสันดานชั่วอีปอบ มื้อนั้นกูเอาตีนยัดปากของอีปอบอีปึก อาจจะแม่นอยู่ เป็นคนที่ควบคุมตัวเอง ซั่นเก่าเพิ่นตบกับของนั่น นั่น อีเหิง ฮ้อน ฮ้อน ยิงเอาตีนยัดปากเลยลิง คือเจ้าไปถามช่องแซนำมันเด้อ ไปถามช่องแซนำว่าพวกมันเป็นหยังว่าสิ คือจั่งมายุ่งกับกู เป็นคน มันพากันเป็นหยัง หรือว่ามันสร้างคอนเทนต์ หรือว่ามันมาทำมาหากินบ่ มันได้เงินอยู่บ่พี่น้อง ไปถาม อ่านบ่ออกติอีปอบ ไปตัดต่อ ตัดต่อลงเทื่อละวิ อ่านบ่ออกบ่ 30 วิ อ่านบ่ออกบ่ นโยบายช่อง ไปอ่านเด้ออีปึก ไปทางกิจมันหาเงิน โง่ เงา หน้าแลขี้ตะตู ต่อไปเด้อ ขี้ทุกข์ มันเป็นหยังคนพวกนี้เขาคือจะมาจองล้างจองผลาญ พวกใด ไปอยู่หม่องใด ไปอยู่แจใดก็คือจั่งตามไปเบิดทุกหม่อง มึงตัวปากหมา เป็นคน เวลาบ่มีนี่หายืมไผก็บ่ได้เด้อ สิบอกให้ บ่ได้แท้ๆ 1,000 ก็บ่ได้ 500 ก็บ่ได้ มีแต่คนมาเว้าใส่ เห็นเฮาบ่มีอะนะพี่น้อง เห็นเฮาบ่มีแล้วมาเว้ากดดันเฮา แบบว่าเฮานี่สิเว้าหยังบ่ได้เลยนี่แบบนี้ ก็นั่นล่ะ มึงเคยดูถูกคนดิ เพิ่นดูถูกขึ้นมันแปลกบ่อีห่า ขู่แต่ว่าสิหนี ขู่แต่ว่าสิไปแบบนี้หั้นนะ โอ้ย ข้อยก็ห้ามจิตใจไผบ่ได้เด้อพี่น้องเด้อ บางเทื่อข้อยก็เครียดเรื่องของข้อยคือกัน ข้อยก็บ่ได้มีเวลาสิมานั่งฮับ อย่าโทรเด้อ ข้อยปวดหัวเด้อ FC บ่มีเวลาว่าง มีเวลาคุยได้บ่เกิน 5 นาที อย่าไปโทรส่วนตัวเด้อ คางคก บ่มีเวลาว่าง เขาหาทำคลิป คอมเมนต์เว้าหยังใส่ข้อย ข้อยก็ต้องออกมาเว้า ต้องออกมาเว้าส่วนของข้อย อย่ามาว่าข้อยเป็นบ้าหาด่าแต่คน บัดเวลาผู้คนอื่นเฮ็ดใส่ครอบครัวข้อย ข้อยคือบ่ให้ เขาคือบ่คิดเนี่ยเนาะพี่น้องเนาะ ข้อยละอุกข้อยละอังตัวนี้แหละ แต่ช่องที่เขาด่าหมู่ข้อยเอาข้อยไปหั้นนะ เป็นหยังคือบ่คิดเวลาด่าคน คิดนะแม่ เฮ็ดหยัง เขาเฮ็ดหยังให้มึง นั่นล่ะ คิดนะแม่ เขาเฮ็ดหยังให้มึง มึงคือด่าเขา เขาด่าคืนเป็นจั่งใด นี่เว้าอีหลีเลย เป็นจั่งใด เขาด่าคืนน่ะ กระทำเนี่ย คลิปนี่แหละ เดี๋ยวนี้เอาลูกออกมาหากินเต็มตัวแล้วว่าซั่น พยายามจะเอาลูกออกมาหากินเต็มตัวบ่เดี๋ยวนี้ บักควายว่าซั่น อ้าว เขาด่าเจ้าบักควาย บักตาบอีโคกหล่อด่ามึงบักควาย แดกอย่างเดียวมึงบ่สนใจไผว่าซั่น กินก็กินตะกะ มึงอย่าไปกินเฮือนคนอื่นเด้อละอายคน นี่ก็หล่อด่าผัวดีๆ ผัวโปก เกาหลีญี่ปุ่นเขากินนะ อย่าไปกินข้าวบ้านคนอื่นนะอายคนเขาว่าซั่น บ่ค่อยได้ไปดอก เพราะว่ามีคนคบ สัตว์ อ่ะบ่ อันเว้าแบบนี้หาเว้าใส่ บ่าวเพชรนี่บ่สิไปกินข้าวเฮือนคน ติดตามเบิ่งคลิป บ่ได้เว้าใส่ เว้าแท้ๆนี่ล่ะ ก็ติดตามแล้วล่ะ หรือว่าเฮือนพี่เฮือนน้องเจ้าของ อาจจะกินเล็กน้อย กินก็กินของเจ้าของอีกนะ นอกจากเฮือนแม่นี่กิน กินของแม่ อ่ะ ถ้าว่าไปกินเฮือนกูเฮือนคนน่ะติ มีแต่ซื้อหอบไปจ้ะ เว้ย ผู้ใหญ่ใจดีให้ซื้อเด้อล่ะ บ่แม่นหมูอ่ะ กูก็มีแนวกิน มีเนาะ เอาไปให้เราคือกันได้บ่ เอาไปกินกัน บ่ได้ก็คือบ่ได้ ถ้าได้ก็คือได้ คือมาสร้างประเด็นเพื่อหยังล่ะ มันบ่แม่นสิได้ยอดวิว 100 ล้าน พันล้าน คนเฮา มักก็เบิ่ง บ่มักก็แล้ว นั่นแหละสิ่งที่มึงต้องเฮ็ด นั่น สร้างประเด็น สร้างประเด็นพอ มีคอมเมนต์ว่า พอได้ว่าทำคลิปพอไม่ได้ลงทุน อย่าว่าบ่ได้ลงทุน เออ ข้อยเติมอินเทอร์เน็ตน่ะ บางเทื่ออันใบละ 20 บาทน่ะได้แค่คลิปเดียว ว้าย ยูทูบเบอร์ มื้อหนึ่งอินเทอร์เน็ต 60 บาท บางมื้อมื้อละ 100 เห็นอีสาลีว่า แล้วแต่มื้อเน็ตอยู่ลาว ถ้าเกิดมันตกปุ๊บ มันก็โหลดคลิปโดนเพื่อสิแล้วนะคะ โหลดได้คลิปเดียว ว้าย รวยซื้อการ์ดเติมเงิน นอกจากที่แม่มอนมีไวไฟ ไปนั่งโหลดไวไฟ รวยซื้อการ์ดอินเทอร์เน็ตเติมเงินโหลดคลิป อยากไปก็ไปค่ะ บ่อยากไปก็คือบ่ไปเลย คือมื้อคืนนี้อะ เว้าพื้นประเด็นมื้อคืนนี้ เอฟซีก็ว่าข้อย ก็เพิ่นก็บ่ได้ว่าหยังมากมายดอก เพิ่นก็คือแต่ว่าข้อยนะ เว้าแล้วพาผัวไปกินข้าว เว้าคักแน่ว่าสิบ่ให้บ่าวเพชรน่ะไปกินข้าวเฮือนแม่เฮือนหยัง โอ้ ข้อยก็เว้าไปซื่อๆ ล่ะ ข้อยเว้าอยากเบิ่งภูมิปัญญาของคนคอมเมนต์ เออ มันเป็นไปบ่ได้ดอก ผัวข้อยอยู่นี่ล่ะ นั่นเพิ่นเว้าถืกบ่ล่ะ ผัวไปกินข้าวเฮือน ก็มึงอยากเฮ็ด มึงสร้างเรื่องนี่ล่ะ เขาเอิ้นว่าสร้างเรื่องเองอีหน้าลาย มันก็แม่นความข้อยอีหลีบัด นั่นล่ะ มันเป็นไปบ่ได้ที่ว่าบ่าวเพชรสิบ่ไปกินข้าวเฮือนแม่หมอ ก็นั่นล่ะ ก็มึงสร้างเรื่องขึ้นเองบ่ มึงอยาก มึงล่ะเป็นจั่งใดหั่นนี่ อย่ามาเว้า คนก็เว้าถืก ถ้าข้อยมีเงินมีคำกูแล่นหานี่คือแม่ มึงอย่ามาเว้าเรื่องครอบครัว มึงเงินบ่เงิน มึงไปยืมบ่ไปยืม มึงอย่ามาเว้าสู่คนฟัง มึงบ่มีเงินใช้อยู่เดี๋ยวนี้ มึงขี้ทุกข์แล้ว มึงสูน มึงบ่มีหม่องให้ยืมเงิน ไม่ได้อาศัย ไป อยากให้ คือลูก ตอนนี้มึงอยากหายืมเงินคนเขาบ่ให้มึงยืม บอกว่าเป็นห่วงคุณแม่หมอน แค่นั้น ครอบครัวมึงบ่ต้องมาเว้า แม่ขี้แม่ด่า ปกป้องแม่หมอนเหรอคะ ปกป้องแกหน่อยสิคะ สงสารแม่หมอนน่ะ สงสารก็ปกป้องหน่อยคะ จับกลุ่มกันสิคะ จับกลุ่มกันชมรม สงสารหาสแตกหยังว่ามันแม่มุดตูอีเพจมึง ไม่ใช่เวลา เดี๋ยวมึงซัวคือหมานี่จะมาเป็นแม่กูมานะ เว้ย สงสารแม่หมอน เว้ย ไปสิไปสงสารครอบครัวอยู่หั่น อีจังซั่นอีจังซี่น่ะ ควรไปต่อต้านแบบนั้นน่ะ ไม่สมควร แม่คือข่อยนี่ให้แม่ คนอื่นน่ะเป็นห่วงบรรยาย โอ้ยสงสารแม่หมอน แก่แล้วก็ต้องมารับเลี้ยงลูก ลูกทุกคนไม่ได้อาศัย แต่เวลาแม่หมอนป่วยมา คือลูกวิ่งใส่ก่อน เอาเพิ่นก็เว้าถืกบ่ หลังค่ะ เอาคนที่บอกว่าเป็นห่วงคุณแม่หมอนน่ะนะ เวลาเขาเอาแม่หมอนไปด่าเสียๆ หายๆ อะ ทำไมไม่เห็นปกป้องแม่หมอนล่ะคะ ปกป้องแกหน่อยสิคะ สงสารแม่หมอนน่ะ สงสารก็ปกป้องหน่อยคะ จับกลุ่มกันสิคะ จับกลุ่มกันชมรมคนรักแม่หมอนให้หน่อยสิคะ ปกป้องสิคะ ปกป้องทำไมคะ แม่มึงค่ะ กินไปอยากทำกันละสิมาว่าสงสารแม่หมอน ครอบครัวมึงค่ะ เขาไปด่าแม่หมอน เอิ้นอีหมอยอีนั่นอีนี่อีจังซั่นอีจังซี่น่ะ ควรไปต่อต้านแบบนั้นนะ ไม่สมควร ต่อต้านทำไมคะ ด่าทั้งแม่ทั้งลูกเลยค่ะ อายุ 14 15 ปีมีละหมอยนะ อ่ะ มีหมอยแล้วทำไมคะ อีหมอย อีหมอยน่ะ เออ เรียกคนอื่นแบบนั้นก็ซ้ำเรียกตัวเอง ซ้ำเอิ้นใส่ตัวเอง กูไม่ได้ เขาไม่ได้ชื่อหมอย กูไม่ได้ชื่อหมอย แม่หมอนไปพูดเสียๆ หายๆ น่ะ ก็ไปปกป้องสิคะ ไม่ใช่ว่าลูกเต้าเขาไปหาแม่เขาแล้ว เสียหายตรงไหนคะ อันนั้นนะเขาเอิ้นการแตกแยก เฮ็ดให้ครอบครัวเขาแตกแยก เฮ็ดให้ครอบครัวเขาบ่อยากให้ครอบครัวเขาเล่นนำกัน จะเป็นไผก็สิไปเฮ็ดให้ครอบครัวสูแตกแยกได้เนาะ คันสูเป็นคนสูคิดเอาแต่อีปอบอีปึก อีหน้าลายขี้ตะตู นี่ อยากได้เงินคน สูอยากได้เงินคน สูอยากได้เงินคน สูอยากคนเข้าไป สูอยากได้เงินคน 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 สมนำหน้า ถึงกูบ่ได้ไป บ่มีผู้ใดให้เงินแล้ว ไป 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 อีหน้าลาย อีหน้าเขียดตะตู อย่ามานั่งว่าด่าคนอยู่หน้า ทุกคลิปลง ตู้เย็น หีตาหีเบอร์ 5 มีคนสั่ง